수능일인 오늘 예년보다 포근한 날씨 보이고 있습니다. 하늘 표정도 좋은데요. 다만 내일과 모레 사이에는 전국에 비 예보가 있으니까 참고하시기 바랍니다. 오늘의 우리말 끌밑하답니다. 모양이나 차림새 따위가 매우 깨끗하고 헌칠하다란 뜻인데요. 끌밑한 풍채, 끌밑하게 넓은 이마 이렇게 쓸 수 있고요. 또 다른 뜻으로는 손끝이 여물다가 있습니다. 황순원의 나무들 비탈에 서다에서는 14살의 털복숭이 소녀가 이제는 22살의 끌밑한 처녀가 돼 있었다라고 쓰였습니다. 한편 끌끌하다란 우리말도 있는데요. 마음이 바르고 깨끗하다란 뜻입니다. 그럼 오늘의 우리말 다시 한번 정리하면서 우리말 날씨 마치겠습니다.